หลวง แหงนหน้าขึ้นฟ้า แหงนหน้าลงดิน ก้มหน้าลงดิน กึ๊ดไปกึ๊ดมาเน่อ ป้อพญาอินทร์เป๋นเจ้า แงะ อีโล ยังหยัง ควาย ถามเขาได้ก็แงะเอา แงะเอา เขาถ้าจะหื้อข้าอายุ 40 ปี๋นี่เป๋นไปบ่ได้เน่อ ป้อพญาอินทร์เหย มันจะใด ถ้าว่า 20 ปี๋ข้าก็ปอก่ายสังขารแล้วนะ ถ้า 30 ปี๋มันฮ้ายกะ เอี้ย โอ้ เขี้ยวนี่ก็จะหล่อนหมดละ เกี้ยวหญ้าก็บ่ได้ละ ลุกก็บ่ได้ ไปเกียกปูเกียกบวกก็บ่ได้ละ อายุสังขารก็เท่าอั้น โอ้ ข้าบ่ไหว บ่ไหว บ่ไหว ขออายุแค่ 20 ปี๋ปอเน่อ ขอ 20 ปี๋ ขอพอแล้ว เอี้ย หยุดตี้ 20 ปี๋ แล้ว 20 ปี๋แล้วเนาะ จะเอาไปหื้อใผ เอาไปขายหื้อใผ ไปขายหื้อวอก วอกก็บ่เอา ลุกลิกหัวม้วนแคว่ด ไปหื้อหมา หมาก็เห่าติ๊กๆ เงึก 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 ไม่เอา ไม่เอา อีโล อาจจะไปหื้อใผ อ้าว คนยกมือ ถ้าบ่มีใผเอา ผมเอาก็ได้ครับ เอี้ย คนเอาไป อ้าว เอาอายุของควายไป 20 ปี๋ เอาไป เอาไป อีโล จากตี้ว่า 40 ปี๋ได้มาแหม 20 เป๋น 60 ละ กำนั้น ไปถามวอก อ้อ อีวอก บ่าเดี่ยวนี้อายุเปิ้นจะหื้อ 40 ปี๋ อีวอกจะเอาก่อ จะเอาหรือไม่ อีโล ถาม อีวอกจะเอาก่อ วอกก็เห่า ป้อพญาอินทร์เป๋นเจ้าเหย อู้ตวยก็เก๋าตวย อู้ตวยก็หย่านหยาดตวย ใส่หัวใส่ขี้แห้ เก๋าแข้งเก๋าขา โอ้ ถ้าหื้อว่าข้านี่อายุเถิง 40 ปี๋ ข้าบ่เอาเฮ้ย บ่เอา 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 ถ้าว่า 40 ปี๋นี่ เฮาเป๋าเก๊าไม้ ฮอยเก๊าไม้บ่ได้อะ ได้จะหล่นเป๋นตุ๊บเป๋นตับอะ เหงาหลับอะ เดี๋ยว เอโล เหงาหลับก็จะยั่วลงมา แล้วเนี่ยจะได้บ่าเดี่ยวนี้ จะไปขายหื้อใผ จะไปขายหื้อหมา หมาก็บ่เอา ไปขายหื้อควาย ควาย โห ก็ข้าเอาไปขายตะกี้เนี่ย ปุ้นไปขายหื้อคนปุ้น เอโล คนละเอาก่อ เอา เอามา เอามา เอามาได้เลย เอโล คนเอาแหม 20 เป๋นตะหื้อละ อีแม่อีป้อ 60 บวกแหม 20 เป๋นตะหื้อ 80 เนาะ เป๋น 80 ก็นั้นไปถามหมา หมา บ่าเดี่ยวนี้เปิ้นหื้ออายุ 40 ปี๋ หมาจะเอาก่อ หมาก็เห่า วอก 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 หอน บ่ บ่ โอ้ บ่เอา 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 ถ้าหื้อข้าอายุ 40 ปี๋นี่ คบดูกบ่แตกแล้ว เกี้ยวหนังบ่ได้ละ อยากกิ๋นหยังเป๋นจิ๊นเป๋นเนื้อบ่ได้ เขี้ยวข้าหล่อนหมดอะ เต้าเหลือก็เงียกซุยลุ่ยละ จะเนี่ยจะได้เอาไปขายหื้อใผก็บ่เอา อีวอกก็ขายตะกี้ ควายก็เอาไปขายหื้อคน ก็เลยว่า โอ้ เนี่ย ข้าปันมติไว้หื้อพญาอินทร์ว่า สูบ่เอา สูก็ได้หื้อคน 20 ปี๋ 20 ปี๋ เฮาผ่อเต๊อะ อีป้ออีแม่ ควายอายุ 20 ปี๋ บ่เกินกว่านั้นนะ หมา 10 ป๋ายปี๋ 20 ป๋าย มันก็ตึงเฒ่าละ สั่นยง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 นะ เปิ้นเห่ามันก็เห่าอะ ต๋าก็เมินขี้ต๋าอู้ขี้ต๋าอูด หมาตังตั๋วมา เหี้ยนกิ๋นหมด หนังขนป้อมมี หล่อนหลอก เห่า เปิ้นเห่าเสียงบ้านเสียงจ๊อง เห่า เบ้อ บ่ มันก็เห่าตวยเปิ้น เห่าก็เห่าเฒ่า อย่าเห่า เปิ้นเห่ามันก็เห่า เมอะคันหัวเห่าพ่อง เมอะคันไดเห่าพ่อง มันจะไปไล่ผู้ร้ายตันหยังเนาะ อีวอกอีลิง ก้ามันตึงเฒ่า มันเกิดมามันก็ตึงอย่างคนเฒ่า หลังงอมงอไป ลักษณะลิงก็บ่เอา ก็เลยเป๋นว่า เนี่ย ลักษณะของคนแก่ อีป้ออีแม่ ตี้ว่าตะกี้ นี่มันจะลืมนะ เรื่องคนแก่ มันจะเข้าสู่วัยหรอก คนเฮาเมื่อ 10 ปี๋ อาบน้ำยังบ่หนาว 20 ปี๋ แอ่วสาวยังบ่ก้าย 30 ปี๋ ยังบ่ฮู้ในสงสาร อีหยัง 40 ปี๋ เนี่ย ก๋านยังฟ้าผ่า ลูก คนเฮา 40 ปี๋ นี่แฮงตึงนะ ทำก๋านทำงานได้ 50 ปี๋ เริ่มละ ไปตรวจโรงบาล ไปตรวจอนามัย หมอดีใจด้วยนะคะ คุณยาย จะใดเจ้า ตั้งแต่อายุเข้ามา 50 51 เนี่ย เลี้ยงหลานอยู่บ้านแล้วนะ อย่า เจ้าเลี้ยงหลานอยู่บ้านแล้ว เดี๋ยวนี้ยายได้แล้วเนอะ ได้ความดันไปหนึ่งโรค อีโล เบาหวานไปหนึ่งโรค อีโล ไขมันไปหนึ่งโรค อ้าว ให้งดอาหาร ให้ลดเค็มนะ ให้กินอาหารแบบลดเค็ม อีโล ลดเค็ม อีโล ยายนี่ก็ปิ๊กไปบ้านกะ ไปกะจี่ห้าปลาทูกะ โด จี่ห้า อ๋อ ยา อีแม่ เปิ้นตึงว่าหื้อลดเค็ม ลดเค็ม จะไปกิ๋นหยังเค็ม แต่ว่าห้านะมันเค็ม มันเค็มอะ อีโล หมอบอกหื้อกิ๋นลดเค็มเนี่ย ลดเค็มเลยแหละ อีโล เอาเค็มๆ อีโล เปิ้นว่าหื้อลดลง จะหื้อกิ๋นตี้เค็มขึ้น อีโล เออ อั้นกา อย่า ถ้ากิ๋นไปนัก อี่ป้ออี่แม่ 50 ป๋ายคนเฮา นี่ 40 ปี๋ 40 ปี๋เนี่ย ก๋านอย่างว่า 50 ปี๋ สาวน้อยดำเจ็บใจ๋ แต่โรคภัยเริ่มมานะ 60 ปี๋ ไออย่างพังโขกละ ไอ อยากอะ ไอไฟต๋าจะออกเยื่อ เยื่อปุ้น แต่น้ำหูน้ำต๋าก็ไหล เออ น้องพ่องกั๋นสุมา อี่ป้ออี่แม่ เยี่ยวยิเยี่ยวเยาะนะ ไอ อย่างหมาแก้นตองซักอะ ไอห่มไอเห่าหั้น คง คง เมื่อคืนก็ลุกไอ ตอนมาก็ไอ กิ๋นข้าวแล้วก็ไอ ควรจะสมัครควรแก่น นี่ 60 ปี๋ เฮาผ่อวัยของคน อี่ป้ออี่แม่ เริ่มพักงานกั๋นแล้วลูก เป๋นครูเขาก็หื้อเกษียณแล้ว เป๋นหมอก็หื้อเกษียณแล้ว ไปเปิดคลินิกคนเดียวเต๊อะ เนี่ย เป๋นตำรวจ ตำรวจไปได้ อย่างเฒ่านะ ไปหล่นจับผู้ร้ายบ่ได้ เกษียณหมด เนี่ย วัยเฮาตึกวัย 60 ปี๋ อี่ป้ออี่แม่ ได้ตึกแฮงควาย ควายเนี่ยมันแฮงลูก เนี่ย ไฮ่ใส่สวนใส่ล้อนี่ ว่าน่ะ เออ เป๋นงัวหลักล้อหลักเข้า เป๋นควายหลักล้อหลักเข้า ไถนาแต่ก่อนเปิ่งกุนมาลูก อันนี้แฮงด้วยแฮงควายน่ะ ตึง 60 70 ปี๋ เข้าสู่วัยหยัง อี่ป้ออี่แม่ ย่ำเข้าสู่วัยของวอกละลูก คนเฮา 60 ปี๋ 70 ปี๋ เริ่มหลังกองละ หนังเหี่ยวหลังตังเต็งละ เออ หน้าตี้เกยใสเกยเต็งเกยตึง ก็เริ่มละ เหี่ยวล่ำลา หน้าเหี่ยวอย่างจี๋เห็ดลมจี๋นี่ เห็ดลมเห็ดดานนี่นะ เออ หน้าเหี่ยวเห็ดดานจี๋ละ เอี่ย เอาเหี่ยวหยุบหยุบ มีหมี่มีมันละ ยานมัดแข้งขาเป๋นเลิบเติบเตย ยังแค้นเดี๋ยวเขาดึงได้ลูก เออ คนเดี๋ยว 60 70 ใค่หนุ่มก็ไปดึงเอา นี่ ถ้าป่อยต๋ามสังขารสมัยโบราณก็เฒ่าก็เฒ่าอะ เนี่ย ถ้าว่าตี้สูบบุหรี่กิ๋นเหล้ามาหื้อแซ่มเฒ่า หัวหงอกแล้วลูก เออ พญาอินทร์ เปิ้นฟอกปั๋นอมตะไปหื้อแล้ว เฒ่ามาปุ๊บ เอาขี้เถ้าหมายหัวไว้แล้ว โฟกใส่หัวไว้ อ้าว หัวเริ่มหงอกแล้วนะ อย่าไปหลงระเริงกับสิ่งที่ไม่จำเป็น อีโล 70 ปี๋เข้าสู่วัยแห่งวอกแล้วเนาะ เอาหลังกอง คนเฮานึ่งเฒ่านึ่งเหมือนวอกนะ 80 ปี๋ซ้ำฮ้ายอะ โอ้ย ย่างซอแซะ ซอแซะ จังใดก็ยาก ลักษณะเหมือนกับลิงกับข้างตี้นั่งอยู่บนกิ่งไม้ เอี่ย หลังกองคอยอ แขนล่ำหัวเข่าเหียลูก นั่งไหนนะ หนเดียวไม้แข้งขาบ่ดี แข้งขาเหี่ยเพ้อเหี่ยเพิ่น สังขารา สังขารา เนี่ย สังขารมันของไม่เที่ยง เนี่ย สังขารย่อมเป็นไป 80 ปี๋ก๋ายเข้าไป ไปสู่วัยแห่งหมาแล้วลูก ไปไหนก็บ่ได้ละ เนี่ย บ่ได้สอดได้เตียว จะเป๋นหมาเฒ่าเฝ้าบ้านละ นั่งอยู่หัวคันไดละ นั่งอยู่ก๋างเติ๋นละ นั่งอยู่แย่งตี้เกยนอนประจ๋ำละ นอนอยู่หั้น ผ่อหมาก็อี่ป้ออี่แม่ มันตึงนอนหั้นเนาะ ขดแว่นหั้นเนาะ มันเกยนอนคันได มันก็จะนอนคันไดหั้นเนาะ มันเกยนอนมุง มันก็นอนมุงหั้นเนาะ เปิ้นไปเปิ้นมา มันก็เห่าอย่างงึก งึก งึก เนี่ย เนี่ย คนเฒ่าคนแก่ก็อั้นน่ะ ลูกหลานจะออกบ้านไปไหน ถามน่ะ อิงไปไหน อีน้อย อ้า บ่จะไปกาดไปซื้อนั่นซื้อนี่ มันอยากกิ๋นหื้อแม่นะก้า จะไปถามยังล้ำเหลือ เออ ซื้อข้าวมันปิ้งหื้อแม่สักห่อเน่อ เออ เออ บ่ต้องซื้อหื้อประจ๋ำอะ เออ อยากปาท่องโก๋เน่อ เนี่ย ลูกหลานก็จะซื้อมาหื้อแหละ เนี่ย เป๋นลักษณะเหมือนกับหมา นี่ นอนเฝ้าบ้านเฝ้าจอง ลูกหลานไปไหนปัดหูปัดต๋าก็จะถามหาละ อะไรใจ๋ข้องหา ลักษณะของหมานี่ หันเจ้ามันว่าเฮาไปตี้ไหน หันก็อี่ป้ออี่แม่ มันจะดีใจ๋นะ เฮาออกบ้านไปไหน ห้ำตู๋ขังมัน เฮาเข้ามา มันตึงแก่งหูแก่งหาง หูตั้งหางซอยไป นี่ ลักษณะคนเฒ่าก็เหมือนกั๋น รอคอยแต่ลูกแต่หลาน เนี่ย ลักษณะของคนเฒ่า มันเป๋นจาอี้ อันนี้คืออุปมานะ อี่ป้ออี่แม่ อุปมาหื้อฟัง แล้วเราเนี่ย ลักษณะนิสัยมี 14 ประเภท ประเภทตี้นึ่ง อันตี้อาตมาว่าไปตะกี้ก็คือ นึ่ง เปิ้นว่าแก่ผีนาย คือสร้างปัญหาหื้อลูกหื้อเต้า บ่เข้าวัดบ่เข้าวา เออ อารมณ์ร้าย นี่ อารมณ์ร้าย เปิ้นว่าคนเฒ่าอู้ม่วน ลูกหลานก็ฮัก คนเฒ่าปากนัก ลูกหลานก็จัง ซ้ำว่าคนเฒ่าฟังรายก๋านนี่ เฒ่าตึงนั้นลังจะมาจังพระอาจ๋ารย์เสน่ห์กาหลงเหียก้า โอ้ พระอาจ๋ารย์ไปอู้ตอกย้ำตอกลำต๋ำริม คนเฒ่าตึงนั้นนะ ทำบุญนะ เอี่ย จะไปว่าจะอั้นไปเกิดจะอั้น ลักษณะ ถ้ามันจะตกใส่เฮา เฮาก็ดักไปเหีย เอี่ย บางคนจับใส่ตั๋วเก่า ก๋ายเป๋นจังก็มีนะ ก๋ายเป๋นจังก็มี แสดงว่าถ้าว่าไม่ถูกใจ๋ หรือว่าเกิดทิฐิในใจ๋ เกิดความสะแหม่งใจ๋ ฟังไปม่วน ปิดวิทยุแบ๊บ เนี่ย อู้กั๋นหยังบ่ฮู้ เรื่องคนเฒ่าคนแก่ อันนั้นแสดงว่าไม่ถึงธรรมะ ไม่ถึงธรรมะจะใด มีครั้งนึ่ง หลวงปู่มั่น มันก็ หลวงปู่มั่นเข้าไปน่ะ นั่งฮับ อู้กับญาติโยม หมู่นี้เป๋นเกจิ ญาติโยมคนนั้นใส่ผ้าขาวไป หันลูก คนอายุ 30 ป๋าย 40 เข้าไป โอ้ หลวงพ่อเจ้าคะ หนูเนี่ย โอ้ย อารมณ์ไม่มีแล้ว ความโกรธก็ไม่มี หนูปล่อยวางได้ทุกอย่าง สามีก็ไม่สน มันจะไปมีเมียน้อยเมียอะไรก็ช่างมันเหอะ มันจะเที่ยวทะเลเต๋ๆ นอกบ้านก็ช่างมันเถอะ ลูกจะเป็นคนมาเหลกเกเรก็ช่างมันเถอะ หนูตัดได้หมดค่ะ หนูไม่มีความโลภ หนูไม่มีความโกรธ หนูไม่มีความหลงแล้ว เย็นโลกไปโอ หลวงปู่ได้ยินจะอ่านปุ๊บ เปิ้นก็ว่า จริงหรืออีตอแหล เอียสุมาน่ะ กำมันเจ็บหน่อย นี่เป๋นตี้ธรรมตี้เปิ้นบรรยายแต่ จริงหรืออีตอแหล พูดโกหก อีตอลูกพลัดพะเลด ลูกอีพ่ออีแม่ ปึกซีนบ่มบ่ม ปัดก้นออกวัด หลวงพ่อเนี่ยเป็นพระไม่มีสัมมาคารวะ ไม่สมกับเป็นพระที่เป็นเกจิที่หนูนับถือ ว่ายังไงให้หนูตอแหล ว่ายังไงให้หนูโกหกมดเท็จ เนี่ย ก็ตี้เป๋นคนตี้ตัดกิเลสได้ แสดงว่าตัดกิเลสได้ ขนาดเปิ้นหยอกอารมณ์ ต๋อนอั้นเปิ้นทดสอบอารมณ์อะ เปิ้นว่าต๋อนอั้นโขดลูกหนีหน้าซื่อ ย่ำกึ๊ดผ่อ ถ้าเป๋นบางคนจะใค่หัวเลิศเลิศเนี่ย อ๋อ หลวงพ่อ ตี้หลวงพ่อพูดก็เป๋นก๋านทดสอบอารมณ์หนูใช่ไหม หนูไม่ได้เป็นคนแบบนั้น ตี้มากราบหลวงพ่อเพราะมีความสนิทใจ๋ แสดงว่าในคนตัดได้แต๊ เนี่ย อันนี้ลักษณะว่าคนแก่ผีหน่ายคือคนตี้สร้างปัญหาหื้อลูกหื้อหลาน หื้อลูกหื้อเต้า เยียะหยังก่ำแม่นตับ เยียะหยังก่ำแม่นไต ตื่นมาก่าจ่ม จะหลับก่าจ่ม คืนเป๋นคุบๆ ขาบๆ ละอ่อนต๋อนแตนเขาหลับลูก ไปก๋านไปงานมา อี่แม่ เมื่อคืนนี่จะไปจ่มไปเดือดได้ว่าเน่อ เปิดวิทยุบนหัวก็เบาๆ หน่อย เจ้าอะ ผมอะ ไปทำก๋านทำงานมามันเหนื่อย ช่วงนี้มันหื้อเข้าสู่หน้าฮ้อน หัวปอจะแตกจะแตกอะ อี่แม่ก็เบาๆ วิทยุหน่อยเน่อ พระอาจ๋ารย์เปิ้นอู้แม่นอะ ธรรมะก็มีหั้นหมดอะ อี่แม่ก็ฟังมาวันค่ำ อี่แม่ก็เบาหน่อยนะ เออ นะ โอ้ ถ้ามันเดือดมันนั้น เป๋นหยังอี่แม่จะไม้ลงนะอี่เน่อ นี่นะ แม่จะเอาผ้าห่มปก เอาหัวเข้าต่อวิทยุนี่ ก้อยฟังเอา เอ็นะ สูไปก๋านไปงานมา อี่แม่ก็เข้าใจ๋ ยามหนุ่มแม่ก็เอี้ยะ อิดก๋านอิดงาน โอ้ อันนี้ม่วนกะ ถ้าว่าลางคนลูกเต้าเหล่าหลานว่าจะอ่านปุ๊บ สูนี่มีธรรมะ มีศีล มีธรรม โต๊ะเจ้าเปิ้นสอน พระอาจ๋ารย์เปิ้นสอน สูย่ำฟัง ทอทอทอ คนบาป คนบาปนะ อย่า เนี่ย ไปเตะหัวใจ๋ละอ่อนเนี่ย ความสุขเขาจะหายไปไหน เออ เขาใค่หื้อต๋ายวันเจ็ดเตื้อ เปิ้นจะอี้นะ ดู วันนี้เตศน์บ่ใจ้อู้เจ็บนะ อี่ป้ออี่แม่นี่ อุปมาให้เหมือนอารมณ์จริงเนาะ อุปมาให้เหมือนอารมณ์จริง บางคนก็จะว่า อ๋อ ขอเต๊อะนา สูบ่เฒ่าสูบ่ฮู้ ไอ้โล โทรซอยคออย่างอันม้านักกวม ไอ้โล ม้านักกวมลำปางนะ เปิ้นเลี้ยงม้านัก เฮาก็ต้องอู้มีใจ๋แบ่งใจ๋หากั๋น เปิ้นน่ะแก่ผีหน่ายน่ะ เยียะหยังกั๋นลุ่มๆ ล่ำๆ ลุกมาเจ๊า ตั๋วอยู่บ้านวันค่ำ ตั๋วบ่ได้ก๋านสักวักโล เตียหลับวันค่ำเนี่ยเจ๊าก็เปิดวิทยุฟังเนี่ย มันตอนมาก็ฟังเพลงวิทยุเนี่ย สถานีนั่นสถานีนี่เนี่ย เปิดเพลง เปิดหั้น ฟัง ละอ่อนมันไปทำงานวันค่ำ มันก็ต้องก๋านใค่หลับเนี่ย ตั๋วหลับเจ๊าเหียโล 8 โมง 9 โมง 3-4 ทุ่ม เข้าหลับ เปิดวิทยุฟังหั้น หลับตวยเป๋นกำเป๋นกำ ลูกเต้าเหล่าหลาน บ่ตันลุกตี๋ 2 ตี๋ 3 ลุกละ สุมาเต๊อะ ต่อยตี๋น บางคนน่ะต่อยตี๋น ต้มๆ เนี่ย บางคนก็ตบหูตบฝา ลุกเนี่ย เอามานี่ เนี่ย ลุกกะ ลุกเนี่ย ก๋านทำงานกะ ลุกนึ่งข้าวได้กะ กูจะไปใส่บาตร เดี๋ยวจะตุ๊เจ้าจะมา ตี๋ 4 ตี๋ 5 เปิ้นมากุมบาตรกุมข้าว อย่า อ๋อ บ่ได้กิ๋นหยังอะ ถ้าบ่มีกูนี่ต๋ายอะสู เอี่ย จ่มหื้อละอ่อน บางคนคนเฒ่า อ๋อ กูใค่ต๋ายเป๋นนกเป๋นหนู มาแยงมาดูผ่อสูแต๊น้อ ถ้าบ่มีกูเนี่ยสูบ่ได้อะ อยู่บ่ได้อะลูก ถ้าอยู่บ่ได้เขาก็เลี้ยงปากเขาบ่ได้ ปัจจุบันก๋านคมนาคมมันนัก มันก็อี่ป้ออี่แม่ ก๋านเสี้ยงก๋านจ่ายอย่างน้ำมันอย่างเดียวนี่ยังแปงหั้นก็ จะไปจ่มไปเดือดหื้อเขา นี่ เขาก็อยู่ของเขาได้ เฮาบ่ถ้าไป โอ้ มีก็กิ๋นต๋ามนั้นเหีย เขาฮัก เขาเอ็นดู เขาก็ตึงเอามาเตาะมาเก๋ณฑ์ได้ โจ่งแจ้ง เนี่ย บางคนล้างถ้วยลุ่มลำลุ่มลำ โบ๊ะหลัวต้ม ต้ม เนี่ย ลุกมาต่อยหั้นต่อยนี่ ใค่หื้อละอ่อนเขาลุก เขาก็ทำงานหนัก ก๋ายเป๋นละอ่อนปี้นาย หันตะกี้สดๆ ออกข่าว อี่ป้ออี่แม่ ยายน่ะอายุเต้าหื้อ 81 82 เขี้ยวบ่มีนะ ไห้ลูกหลานเอาไปขว้างไว้แคมตาง 3 วันบ่ได้อาบน้ำ บ่ได้กิ๋นข้าว ตะกี้หันกั๋นจอมพลังเข้าไปจ้วยเหลือ ไปสอบถาม เสียงกระแตกกั๋นว่า ต้องถามให้รู้ว่าลูกเขาเอามาทิ้งเพราะเหตุใด เนี่ย หยังเถิงเอามาทิ้ง ถ้าว่าเปิ้นลึกหนา หรือว่าอู้ตี้ฮู้เรื่อง หรือว่าบ่ทวงบุญคุณลูกเต้า บางคนทวงบุญคุณลูกบุญคุณเต้านะ กูเลี้ยงนะ เลี้ยงมาใหญ่ก้องหื้อใหญ่ ใหญ่มาแล้วเป๋นงูเห่างูจ๋อง ใหญ่มาแล้วเป๋นงูไส้ม้า งูเห่าปิดคอคำ เนี่ย เยียะก็ขอใส่กูกะเถียงกูกะ อย่างเนี้ย หื้อลูกเต้าเหล่าหลานน้อยอกน้อยใจ๋ บางทีเขาก็พยายามเสี้ยงตี้ เพราะเฮาสมัยก่อนมันเข้าต๋ำน้ำตัก เฮาก็เลี้ยงลูกเลี้ยงเต้ามาได้ง่าย ปัจจุบันเนี่ย อี่ป้ออี่แม่ ตังค์ร้อยเฮาไปกาดปอเต๊อะ มันจะได้ซื้อหยังกุ้มโล เออ เนี่ย เขาก็เคียดกับปอเขา เพราะเฮาจะไปเป๋นคนแก่หื้อผีนาย เออ แก่เฒ่าผีนาย หื้อสร้างปัญหาหื้อลูกหื้อเต้า บ่เข้าวัดบ่เข้าวา ก๋านงานหยังบ่ฟัง บางคนเนี่ย ยังดีตี้ว่าเข้าวัดเข้าวา บางคนตี้เฒ่าเนี่ยนะ เข้าวัดเข้าวา แต่ก็ยังติดนิสัยตี้ว่าจ่มยุ่มย่าง หรือว่านิสัยตี้ดัดตั๋วเก่าบ่ได้ ฟังธรรมก็ฟังได้ บ่เอาไปปฏิบัติ บ่เอาไปกึ๊ด บางคนเฒ่า บ่เข้าวัดเข้าวาเหียเลย เขาบ่สนใจ๋เหียเลย ขึ้นบ้านหล่องบ้านแอ่ว ปุรีอัน กิบปุรีเหีย อุ้มเมียงแกมแป๊ดเหีย ไปเล่าขวัญคนนั้นน้อยคนนี้น้อย โอ้ บ้านใต้บ้านเหนือ ไปเล่าลายขายหน้าเหีย เอาลูกเอาหลาน ฮ้อ ลูกข้านะ ลูกใป๊ข้าซ้ำฮ้ายเหีย มันเยียะหยังมาใจ๋จ้างนี่แหละ ถ้าว่าข้าบ่สอนนี่นะ อี่โล ไปอู้คนนั้นคนนี้ เปิ้นว่าไฟในบ่ดีนำออก ไฟนอกบ่ดีนำเข้า ลูกเฮาฮัก เฮาก็ควรฮัก บางคนเนี่ย จังลูกอ้ายหลานจาย จังลูกใป๊ ลูกเขยตั๋ว เยียะหื้อเกิดความกิ๋นแหนงแข็งใจ๋ เอาไปอู้บ้านใต้บ้านเหนือ เปิ้นก็ไปสูบสาบ เอ้า อำพรเฮ้ย วางนี่ยุ่งนะ แม่เฒ่าตั๋วเล่าขวัญตั๋วขนาดนัก ว่าจะได้ตั๋ว ตั๊ดโตว่าตั๋วนี่ขี้คร้าน อันเลอะเซอะซะเนี่ย กิ๋นบางเตื้อกำล้ำ เอี้ย เปิ้นว่าอดใจ๋กิ๋นไปจะอั้นเนาะ เอี้ย เฟี้ยมหื้อเสียน้ำใจ๋ลูกเฮาให้ ลูกใป๊เนี่ยจ้างมันเต๊อะ มันจะลูกตับลูกท้อง แล้วอย่างคนเฒ่าป๋าปิ้งเล่นในอันวิทยุนั่นนะ มันจะลูกตับลูกท้อง อย่างโอ้เนี่ย เอาลูกใป๊เขามัน เขาได้ยินเข้าบ้านเขาก็ม่วนละ อี่แม่ไปอู้กา อี่แม่ไปว่ากา ไปอู้เนี่ยหยังเรื่องตังนอก เอาแม่บ่เปิงใจ๋เฮากา หรือว่าชอบพอปอใจ๋ แม่ก็ควรบอกเฮากำดี เอาไปอู้อันยายขายหน้าจะอันเปิ้นมาเล่าหื้อฟัง เอาเจ้าแป๋งหน้าป้อมจ่างอี้ โมะ โมะ กูบ่ได้เล่า กูบ่ได้ว่า สุมาอี่ป้ออี่แม่ ปากเน่าปากหนอนเต๊อะ เอี้ย บางคนว่าเจ็บเหรอ แต่ลูกใป๊มันก็จะใค่เถียง มันก็ความเกรงใจ๋ว่านับว่าเป๋นแม่เฒ่า เอี้ย แม่ของผัว เอี้ย บางคนไห้ บางคนไห้ บางคนก็เกิดความหม่อนอกหม่อนใจ๋ มาปรึกษา มาเข้าวัดเข้าวา โอ้ พระอาจ๋ารย์ แม่นะ โอ้ ตุ๊กใจ๋ตึงวันเนี่ย แม่เฮาบ่ปานอี้ มาอยู่ตวยบ้านเปิ้น มาอยู่เปาะเปิ้นเนาะ เฮาเป๋นลูกใป๊ ลูกมาเปาะเปิ้น จะเปิงใจ๋เฮา ว่าเฮาสะปะสะปิ เอี้ย ว่าละว่าลาน เอี้ย โอ้ ก็ทำใจ๋เอาเต๊อะอาเน่อ ของตี้อี้ มันก็อยู่ เปิ้นก็อยู่กับเฮาเหมือนกับเป้าไป จอบใจ๋ไป เออ จะอยู่แหมกี่ปี๋ โอ้ ถ้าเปิ้นกึ๊ดจะอั้นก็ดีก่ะ พระอาจ๋ารย์ เนี่ย เปิ้นกึ๊ดจะอั้นเนี่ย เฮาบอกหื้ออย่าง บอกอย่าง อย่างเป๋นก๋านเป๋นคนเฒ่าผีนาย คนเฒ่าผีนายก็คือคนก่ำใค่ได้ ต๋ายไปผีก่ำใค่ได้ ผีก็เอาก๋วมไปเดียดมรณก อันนี้สไตล์ก๋านเตสน์ของอาจ๋ารย์เสน่ห์กาหลงเป๋นอี้นะ อี่ป้ออี่แม่เนาะ ฟังกั๋นไปหั้นเนาะ เอาถ้าจะอันอู้หวานๆ อย่างพระอาจ๋ารย์มหาสมศักดิ์แต่ก่ำได้หอ เออ เป๋นคนอู้จะเอี้ยตั้งแต่เมินมา แต่จริงใจ๋เด้อ จริงใจ๋ จริงใจ๋ไม่จริงเจ้า เนี่ย ไปเป๋นเฒ่าผีนายเนี่ย หื้อลูกหลานก่ายจัง บ่เข้าวัด บ่เข้าวา อารมณ์ร้าย บุบเข้าบุบของ กวดหอกวดเฮียน ลุบๆ ลับๆ เนี่ย เยียะยอเยียะหา เยียะหื้อเป๋นกำตี้เกิดก๋านนินทา อันนี้ไม่ดี อันนี้นะ คนเฒ่าประเภทตี้นึ่ง อาจจะมีและอาจจะบ่มีก็ได้ เพราะปัจจุบันสังคมมันบีบรัด สังคมมันบีบรัด ก็แต่ก็มีเนาะ ตี้เยียะ ตี้ออกข่าวออกทีวี ขนาดนักร้องคนดังวันนี้ก็ออกข่าว แต่ว่าก็ออกข่าวเหมือนกั๋น อายุปอ 70 80 อะ ไปหลงเมียใหม่เมียน้อยอะ ละเมียเก่า ไปเอาเมียใหม่ลูกสี่ลูกห้า ย่ำเอาเฒ่าหัวปอขาวยังมีลวกอะนะ ยังบ่วางเตื้อ เนี่ย อันก็อี่ป้ออี่แม่ นี่ อันตี้สองก็คือแก่วัยสังขาร คือเป๋นไปต๋ามกฎแห่งธรรมชาติ ก็คือ 60 70 ฮู้เฒ่าฮู้แก่ ฮู้เข้าวัดฮู้เข้าวา ได้เงินเดือนนะลูก เงินเดือนจากไหนลูก เป๋นครูเป๋นหมอ เป๋นข้าราชก๋านก็บ่ใจ้ เป๋นข้าราชก๋านเก่าก็บ่ใจ้ ตั๋วเก่าทำงานดีมาก่อนก็บ่ใจ้ ก็คือแก่ของวัยสังขาร ฮู้ว่าตั๋วแก่ ทำตั๋วเป๋นคนแก่ตี้น่าเคารพ เป๋นตี้เปิ้งปาอาศัย มีก๋านบ้านใต้บ้านเหนือก็ไปจ้วยเข้าวัดเข้าวา ครูบาอาจ๋ารย์หลวงพ่อตังหลาย ทำบุญกิ๋นตานบ้านใต้บ้านเหนือ อี่แม่บ่ได้ไป อี่แม่เฒ่าแล้วเน่อ อี่แม่ขอฝากสูไปเต๊อะ อี่แม่ได้เกิ่ง สูได้เกิ่ง ก็บ่เป๋นหยัง บุญเอามาปั๋นกั๋นเน่อ จกใส่ซองเหีย จกใส่ไม้หีบจีบไว้ จ๋อใส่หัว 20 บาท 30 บาท 100 200 50 แล้วแต่ปรารถนาเอา อันนี้แก่วัยสังขาร แก่ไปต๋ามวัยตี้บ่กึ๊ดหยังนัก กึ๊ดหาก้าบุญกิ๋นบุญตาน กึ๊ดหาก้าสิ่งตี้ทำมาด้วยความดี กึ๊ดหาบุญบารมีตี้เฮาได้สร้าง ซั่วหมดยามหนุ่มนะ สูอี่แม่นี่โต เลี้ยงลูกเลี้ยงเต้าเป๋นเจ็ดเป๋นแปด ก็เสี้ยงตึ๊กเหมือนกั๋นนะ ปาณาติบาต อี่แม่ก็เยียะมาหมด กบอี่แม่ก็หักขา ป๋าอี่แม่ก็บุบหัว ผัวอี่แม่ก็ด่าอย่างสูยามหนุ่มเนี่ย เฒ่ามาอี่แม่ซั่วหมด อี่แม่บ่จะเยียะ สูเยียะได้เยียะกิ๋นไปเต๊อะ อันใดแม่กิ๋นได้แม่ก็จะกิ๋นตวย อันใดกิ๋นบ่ได้ก็แม่ก็บ่เดียดว่าเด้อ เอี้ย ม่วนก่ะ หันก่ออี่ป้ออี่แม่ ความม่วน ความสุขในครอบครัวมันย่อมเกิดโล โอ้ เป๋นเรื่องธรรมชาติโล สูเขาอี้นะ คนเฮาเนี่ย ลูกใป๊บ่ดี ลูกจายบ่ดีก็บ่ว่า สูเรียกเอาเน่อ อี่แม่บ่จะยุ่งหัวเอากั๋น สูก็มาอยู่ตวยกั๋น อยู่ม่วนงัน ถ้าจะเลิกจะลา ก็หื้อผ่อกึ๊ดผ่อเต๊อะ ต๋าดำๆ มิงๆ มองๆ ละอ่อนลูกสูออกมานี่ก็หลานแม่เหมือนกั๋น โต้ โต้ ละอ่อนเขาจะใจ๋ย่มซบๆ อันนี้ มาก็ต้องขอสุมาอภัยกราบ โอ้ย แม่เจ้าก็เยียะล้ำไป ผมก็เยียะล้ำไป อี่แม่เนาะ มาเยียะส่องหน้าส่องต๋าอี่แม่ แก้วบ้านแสงเฮียนมันก็เป๋นจาอี้ เยียะหื้อเกิดความสบายอกสบายใจ๋ เนี่ย โอ้ อี่แม่ก็เอาคนนับถือตึงบ้านเข้าวัดเข้าวา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ พระอาจ๋ารย์ หลายๆ รูปหลายๆ องค์ เปิ้นก็ยินดี เปิ้นก็ยังประกาศรายจื้ออี่แม่ออกวิทยุอยู่ อี่แม่ทำบุญตะกี้แล้ว เจ้าก็ได้ยินอยู่ เจ้าก็อนุโมทนา ถ้าสอนลูกไปตางนี้นะ เฮาบ่ใจ๋ฮ้อนใจ๋ฮ้าวใส่เขานะ เฒ่าแก่อี้นะ เกิดความร่มเย็น เปิ้นฮ้องว่าแก่ไปต๋ามสังขาร แก่ไปต๋ามกฎธรรมชาติ แก่ไปต๋ามวัย เยียะหื้อละอ่อนได้เคารพ เขาก็เคารพ เขาก็เกรงใจ๋เฮา จะผิดจะเถียงเขาก็เกรงใจ๋เฮาละ จะไปผิดไปเถียงกั๋นนี่นะ ลูกก็อยู่ในเฮียน แม่ก็อยู่ในเฮียนหั้น เดี๋ยวเขาก็จะว่า เขาก็จะมีความสุข เขาก็จะเกรงใจ๋เฮา เนี่ย ถ้าว่าเฮามีเอาธรรมะเข้าไปย้อม เนี่ย จิตใจ๋ของสังขารคนเฮาน่ะ แก่ก็แก่ไปต๋ามวัยมันได้ แก่บ่กึ๊ด บ่กิ๋น บ่กิ๋น ตานบ่สร้างหยัง อย่า เฮาก็สอนไป ว่าไป เจรจาไป ย้อมใจ๋เขาไป ละอ่อนเขาก็จะฮู้ตี้ตึกตี้เต้า คนเฮาเฒ่าไปต๋ามสังขาร วันหน้าสูก็เฒ่าอย่างอี่แม่เนี่ย สูก็จะเฒ่าอย่างอี่ป้อเนี่ย สูจะไปกึ๊ดหยังมันนักเน่อ ถ้าสูเยียะจะใดหื้อลูกสูผ่อ วันหน้าลูกสูก็จะผ่อจะดูอย่างสูเนี่ย อุปมา จะเล่านิทานตันละกะ เวลามันใก้จะหมด เอาว่าเหียน้อยเนาะ เอาว่าแบบกระชับเอา อย่างตี้ว่าครอบครัวคนจีนน่ะ ตี้ว่า แม่เฒ่าแล้ว ต๋าก็บ่ใค่ดี ต๋าบ่เถิงว่าขั้นบอดนะ กิ๋นข้าวก็ตกปากตกคอ กิ๋นข้าวก็ย่อยแก้มย่อยกาง กิ๋นน้ำก็สมักกำใดก็แก้น ลูกใป๊ขี้จ๊ะ เอ้ย ไม่เอาแล้วแม่แบบเนี้ย อย่า แม่ผัวแบบนี้ เว้ย ไม่ ดูไม่ได้เลย อย่า ขี้จ๊ะขี้เหลียด บ่หื้อแม่ใจ๊ถ้วยแบบก๋าไก่ ก๋าแบบถ้วยน้ำกาบ ถ้วยตี้เป๋นอย่างดีๆ เป๋นเซรามิก บ่หื้อใจ๊ ไปตัดเอากะโหลงเปล่ามาขัดๆๆ หื้อกิ๋น อย่า แล้วก็บ่หื้อนั่งกิ๋นฮ่วมโต๊ะ เอาไปไว้ต๋ามแคมฝาปู๊น เขแม่ไปกิ๋นปู๊น ผัวก็ตวยเมียเหียเอี้ย ลูกก็หัน ลูกก็เอ็นดู ว่าทำไมแม่ถึงให้ยายไปกินข้าวตรงนั้น ทำไมไม่ให้กินกับบนโต๊ะกับ ให้นั่งบนโต๊ะกับเราล่ะแม่นะ อ๋อ แบบกิ๋นแบบนั้นแหละ เอี้ย จะอั้นละลูก แม่อันยายน่ะ กิ๋นอย่างอะเลอะเซอะชะ ย้อยปาก ย้อยแก้ม ย้อยกาง เฮ้ย ขี้เลียด ขี้จะ อี่แม่บ่ใค่ร่วมหยังตวย เอี้ย ลูกเต้าหันแล้วปุ๊บก็จ๋ำไว้ ลูกเต้าหันแล้วปุ๊บก็จ๋ำไว้ กะโหลงเป้า หื้อแม่ไปกิ๋น ล้างขวบไว้ เอาหื้อเตี้ยงก็ไปหื้อกิ๋นนอกจาน หื้อไปกิ๋นในครัวไฟ เฮือนไฟปู้น นางกำกั๋นเนี่ย ความผมสอบอกสอบใจ๋ ทำอย่างอั้นปุ๊บ แล้วในตี้สุด แม่บ่สบายก็ลวดจากไป จะขนครัวเผาหมดอะ ตึงก๊กเป้าก๊กเปิ้ลนะ ถ้วยบ่หื้อใจ๊ ใจ๊ก๊กเป้า ลูกก็เลยว่า แม่ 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 อย่าเพิ่งเอาทิ้งนะ กะลาอันเนี้ย ไอ้เนาะ มันยังดีอยู่เลย ไปดีหยัง แม่มันต๋ายแล้ว ยายต๋ายแล้ว ก็หื้อไปตวยยายปู้นก่ะ โอ้ แม่ต้องเก็บไว้นะแม่ แม่ต้องเก็บไว้ เก็บไว้เนี่ยหยัง ก็เผื่อแม่เฒ่ามาแม่จะได้ใจ๊ก่ะ ผมก็จะหื้อแม่ใจ๊ต่อ เอี้ยก็โต โต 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 หันก็อี่บ่อยแม่ต๋ำอกแม่มันทึบกำเดียว โต โต ต๋ายกูเนี่ยจะอี้ ลูกกูหัน หันก่อ อี่บ่อยแม่ ลูกกูหัน ลูกกูฮู้หมด โอ้ กูเนี่ยจะอี้เป๋นสิ่งตี้บ่ดี กึ๊ดได้บ่หลุนน้ำต๋าตก ฟั่ว สั่ว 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 อย่ากึ๊ดจะได้คนเฒ่าปอจากไปละเนาะ นี่เป๋นสิ่งตี้ควรเอามาคิดวิจารณาว่า วันนี้ได้สองข้ออยู่โดย อี่ป้ออี่แม่เด้อ พ่องก็โทรเข้ามาหลายสายนะ พ่องก็โทรเข้ามาหลายสายแล้วเนาะ เดี๋ยวสรุปในแหมกำสองอัน นึ่ง แก้ผีนายบ่ดีเนี่ยเด้อ สอง แก้วัยสังขาร ก็คือเป๋นไปต๋ามวัฏจักร ต๋ามไปต๋ามอายุขัย กำหนดแห่งธรรมชาติ เป๋นไปต๋ามเกณฑ์ นี่เป๋นสิ่งตี้เฮาเอามาอู้กั๋นนี่ ดู คืนนี้แค่สองข้อ บ่หมดเตื้อนะ มี 14 ข้อกั๋น เอ้า อี่ป้ออี่แม่ เอาใผจะโทรมากั๋นแล้วแต่ ตะกี้วาดวืดวาดวืดวาดมาละสองสายสามสายละ อาจจะจับใส่ไผพ่องฮวดเน้อ จะไปน้อยอกน้อยใจ๋ ธรรมะ ถ้าว่าเฮามีก๋านสะกิดใจ๋ ธรรมะ ถ้ามีก๋าน มีทั้งอ่อนโยน มีทั้งแข็ง มีทั้งกลางนี่เนาะ อย่างขับสวดมนต์ก่ะ อ่านบ่ล่ะ อันหยังก็มีทั้งหนักและก็เบา มีและทั้งก๋าง นี่ มันย่อมปาหื้อเกิดความได้รสชาติเนาะ ของธรรมะ วันนี้ฝากไว้สองข้อ อ้าว อี่ป้ออี่แม่ ใผจะโทรมาเดี๋ยวก็ว่ากั๋นใหม่เนาะ อ้าว สาธุ เจริญพร ตังใดจ๊ะ ฮัลโหล ครับ นมัสการเจ้า เออ สาธุ ยายอ้อยเน้อ แม่นางฟังนี่เนาะ เออ สาธุ วันนี้คืนจะไปแถวไหนหมดเน้อ วันนี้เช็คก่อนเนาะ ว่าวันนี้วันแรกเน้อ วันนี้จะได้ฟังวันพัดเนาะ เจ้า สาธุเน้อ นางฟังนี่ว่าอันตี้ต้านอู้มาตะกี้ โอ้ เนาะเนี่ย เฮ้ย มันเนี่ยว่าคนเฒ่า อันเนี่ยคนเฒ่าเนี่ย ป้อแม่ ยาย ยาย บางคนก็เน็ตเหมือนกั๋น เขาก็อยากจะเฒ่า เขาขอลุกไป ยาย บางคนก็เน็ตเหมือนกั๋น ไทย่อยเหมือนกั๋น ปราบมาหลายศึกเหมือนกั๋น มันเป๋นคติอี่แม่ บางคนมันสะท้อนหมู่นี้ ถ้าว่าเฮามาอู้มันก็บ่ได้สะท้อนนะ บ่สะท้อน บางคนก็จับ บางคนก็บ่ใจ้ บางคนก็เปิ้นก็มีธรรมะ มันก็มีหลายอย่างโด เฮาก็ฟังกั๋นไปเนาะ โยมแม่เนาะ 14 ข้อกั๋นโด แม่ก็อู้ติดแล้วว่า อันนาบุญ ลุกไปคนเดียวมันดีเนาะ แต่มันไปถึงจิตเนี่ย เออ ก็เปิ้นก็ดีแล้วแม่ ยังเคารพเฮาอยู่ ศาสนาไหนก็สอนเป๋นคนดีหมดอี่แม่ แต่ว่าอันนี้เนาะ ลูกบ่าวไปอยู่ตวยกับกระทรวง เออ เออ ยาเนาะ ดีอะ ดีอะ สามปัน สามปัน อ๋อ ดีอะแม่เน้อ สาธุเน้ออี่แม่เนาะ เนาะ อู้คนน้อยเน้ออี่แม่เนาะ สาธุเน้อ โยมยายอ้อยเน้อ แม่เป๋นก๋ำลังใจ๋หื้อเจ้า สาธุ สาธุ โยมยายแก้ว แม่ ตะกี้อันได้ยินโทรหาอาจ๋ารย์มหาสมศักดิ์อยู่เหรอ เปิ้นปั๋นสตางค์หื้อกั๋นก้า เปิ้นสิบ่ปั๋นเฮาพ่อง ปั๋น ปั๋นจ้า ว่าเล่นนี่แม่ ยายแก้วได้ตลอด เอาปะไหนจกหาหน่อย ไปจกมันนี่เนาะ เงินเดือนตั๋วมันจิ๋นนัก นี่ก็ 800 อันเนาะ เป๋นหยัง ปั๋น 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 เปิ้นจะปั๋น เนาะ อันอาจ๋ารย์เสน่ห์ก็หลงไปเต๊อะ โอ้ จะเอียดเต๊อะ ธรรมะมันเหมือนหมู่นะ เออ เสียงอู้เจ้า อู้ดีขนาดอะ อู้ห้าวนะ เสียงบ่หวาน เสียงบ่ม่วน ห้าว เออ เปิ้นว่าอันธรรมะนี่ว่ามันได้ไปมา มันได้แม่น่ะ แม่ 80 ต๋ายนอน นอน กะหนัก นอน นอน แช่มก่ำลังฝึกย่างยามเดียวนี่ ได้ค่ะ ฝึกย่าง นั่นน่ะ มันตึงไปไหนอะ เออ มันตึงอย่างกับเปิ้นฮ้องว่าตึงว่าเหมือนกับหมาตี้คืนอายุหื้อคนนั่นน่ะ ถ้ามันนอนโมงหั้นก็ไปนอนโมงหั้น ตึง 2 โมงมันจะขึ้นลง ขึ้นลงขั้นไดอย่างก่อนมันตึงไหวอะยาย เออ บ่ได้อะ ขึ้นลง ขึ้นลงบ่ได้เดี๋ยวนี้ ได้กะโป๊กหัวตั้ง ได้กะโป๊กหัวอันนี้ก็ตั้งหัวลูกหมอน อันน่ะ ฟีนข้างเงี้ย บึกกั๋นนั่ง บึกกั๋นนอนเนี่ย มันไปตางใดได้ไปมา มานั่งฟังนี่ โอ้ ได้ไปมา มันได้ตั๋วเก่าเลย เออ มาได้อายุ เดี๋ยวเขาเสวยอายุหมาแล้วนะ 80 นี่ เออ 84 แล้วอะ นั่นน่ะ ได้อายุอันหมาน้อยเห่างอกๆ ละ นั่งฟังก็มีเรื่องนี้ใส่หัวตั๋วเก่า เออ มึงแต่เธอฟังว่าอาจ๋ารย์เทศน์ นั่นน่ะ สาธุเนาะโยมแม่เนาะ เวลามันจนกลเนาะ จ้า แม่เป๋นก๋ำลังใจ๋ สาธุ เด้อ เปลี่ยนเวลาใหม่เนาะ จ๋ำไว้เนาะ วันผัด วันศุกร์ และวันอาทิตย์เด้อ เจ้า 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 จ๋ำไว้เนี่ย เออ สาธุ โยมยายนิ้ว ฮัลโหล ยายน้อย เจ้า ไหว้สาเจ้า เสียงแจ๋วฮะวันนี้ ฮะ อันนี้เสียงแจ๋ว แจ๋ว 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 แจ๋วไว้แล้ววะ เออ ยังแคนมาแล้ว นะ ลูกหล่นได้กะอัน โอ้ หล่นเดี๋ยวก๋างควงนี่กะ เออ น่ะ ใส่อันชุดกีฬาแห่งยะละอ่อนนะ เอาผ้า ใส่ชุดกีฬา ผ้ามัดหัว เฮ็ดหล่น พร้อมแล้ว หอยายน้อยแล้ว เขาจะว่านะ ถูกใจ๋ดีโต้ ท่านอภิบาลวันนี้ถูกอกถูกใจ๋ดีแน่นนะ นั่นน่ะ มีคนเฒ่ามีหลายอย่างนะ มีหลายประเภท เออ แม่น แสดงว่าได้ฟังกับลำปางแบบวันนี้นะ เพราะว่าคลื่นมันจะถึงไหน ถึงไหน เพราะว่าเฮาบ่ได้เช็ค ก็บ่ได้หมายความว่ามันเวลาใหม่เนาะ เออ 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 นั่นน่ะ ถ้าว่าเวลามันได้กาลำปางแหละ เจียงใหม่เฮาก็อาจจะเตศน์บรรยายกลางคืน แล้วก็วันศุกร์เฮาก็เตศน์อันนี้เอา วันผัดเฮาก็ไปแหมอย่างเอา อ๋อ เพราะสามเวลา ต่อจากนี้ไปมันสามเวลาก่อนลอ สามเวลา วันผัด 2 ทุ่มเนี่ยนะ แล้วก็วันศุกร์นี่ 3 โมง แล้วก็วันติ๊ดก็ 1 ทุ่มน่ะ สาธุแม่เนาะ ลองอันผ่อเบอร์ใหม่ก่อนเนาะ ผ่อแบบเช็คเรตติ้งก่อนหน่อยแม่เนาะ สาธุเนาะ แม่เป๋นก๋ำลังใจ๋เด้อท่านเนาะ สาธุ ขอหื้อแม่หายเด้อ แม่ใค่ไปตี้อื่น นั่นน่ะ ตึงหายแม่เนาะ สาธุเนาะ สาธุ เจริญพร เจ้า เจียงใหม่ฟังได้อยู่เจ้า อ๋อ ไอ้เจียงใหม่ได้อยู่เนาะแม่เนาะ ว่าเฮาบ่ได้เช็ค เพราะว่ามันจะถึงไหนใช่ไหม เพราะว่ามันเป๋นเวลาใหม่เนาะ เจ้า นั่นน่ะ รอฟังจัดหลายวัน ก็เปิ้นเปลี่ยนเวลาน่ะ อีแม่เฮาก็ปิ้นไปปิ้นมาก็งงเนาะ จะเข้าบ่ได้กำใจ๋ วันนั้นก็เข้ากะ มันถูก ใช่ แล้ววันติ๊ดนี่จะออกกี่โมงอะเจ้า วันติ๊ดนี่ประมาณ ได้ยินว่าคืนน่ะอีแม่ ได้ยินแบบประมาณกี่ทุ่มฮะ ได้ยินผ่อตารางหั้น 9 โมงถึง 10 โมงคืนเด้อ เดี๋ยวนี้นะ 9 โมงถึง 10 โมง เออ 3 ทุ่มถึง 4 ทุ่มปะนั้นนะ ก็ เจ้า น่าจะ แล้วเปิ้นจะอ้อม เปิ้นจะก็ว่าเท่า เพราะว่ามันเป๋นธรรมะคลายเครียดนะ วันเสาร์อาทิตย์เนี่ย นั่นน่ะ ก็งงอีแม่เดนะ มันจะเป๋นตังใดหมดนะ ฟังเปิ้นว่าเต๊อะ เออ แล้ววันเสาร์ อัน เออ วันศุกร์เหรอเจ้า วันศุกร์นี่ 3 โมงเลยแม่ บ่าย 3 ถึงบ่าย 4 บ่าย 3 ถึงบ่าย 4 เนาะ ใช่เลย แล้วก็อัน ย้ายอันท่านอาจ๋ารย์วัดห้างต่ำไปวันใดบ่ฮู้เนี่ย กั๋นน่ะ เปิ้นออกวันหัสอะเนาะ งงว่าต้องอาจ๋ารย์มหาสมศักดิ์อย่างเดียว อาจ๋ารย์มหาสมศักดิ์เปิ้นคุมอันตารางไว้ เฮาก็บ่ฮู้กับเปิ้น อ๋อ ก็งงนี่แหม ถ้าว่า 3 ทุ่มนี่มันเป๋นอันรายการธรรมะคลายเครียดอะ อ๋อ มันได้เครียดกับเปิ้นนะจ๊ะอัน เจ้า แม่ก็พกฟังตึงวันเนี่ย ได้กั๋นน่ะ ก๋ำลังมาได้ยินน่ะ มันอัน เอา อาตมาก็งงไอ้แม่น วันผัด 2 ทุ่มถึง 3 ทุ่ม เนี่ย 4 ทุ่ม เจ้า วันศุกร์ก็งง เดี๋ยวฟังโหวตไอ้แม่น มันจะนิ่งเวลาได้หมดเนอะ สาธุนะโยมแม่เนอะ เจ้า เจ้า โชคดีเนอะ รักษาสุขภาพเต๊อะเนอะ เจ้า เจ้า อ้าว เอาเพียหลังไมค์ ถ้าคนใดจะมาโทรเช็คเรตติ้งกั๋นได้ ก็งงกับเวลาอยู่เนาะ อี่ป้ออี่แม่เนาะ เดี๋ยวเวลาใหม่เปิ้นปรับเปลี่ยนใหม่เนาะ หมดเวลา เวลาหมด อี่ป้ออี่แม่เนาะ เดี๋ยวฟังอาจ๋ารย์แก้วเกตต่อเนาะ ไปลุกงานศพมาก็มาเตรียมหัว อี่ป้ออี่แม่ได้มาฟังนี่เนาะ สาธุ เจริญพร นอนหลับดีฝันดีกั๋นเนาะ กู้คู่กู้คน